హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు సెసెస్ క్లాసెట్. ఇవాళ వీడియోలో అండి మరి రీస్టాక్ అయినటువంటి కంచి బ్యూటిఫుల్ సిల్క్ శారీస్ చూపిస్తాను. శారీస్ని చూసే ముందు ఈ ఛానల్ని ఎవరైనా కొత్తగా వాచ్ చేస్తూ ఉంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే వీడియో మొత్తం వాచ్ చేయండి, లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి ఈ ఛానల్ని తప్పకుండా షేర్ చేయండి. ఇవాళ వీడియోలో అండి మరి ప్యూర్ కాంచీపురం సిల్క్ శారీస్ 4D ఫ్లోరల్ అండ్ ప్యారెట్ ప్యాటర్న్ వస్తుందండి. శారీ బాడీ మొత్తం మీద మల్టీ కలర్ బుటీస్ అనమాట, చాలా బాగుంటుంది. శారీ వచ్చేసండి ఈచ్ శారీ కాస్ట్ 18,000 పడుతుంది. ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ ఇస్తాము. అలాగే అబ్రాడ్ షిప్పింగ్ కూడా అవైలబుల్గా ఉంది. అబ్రాడ్ కాస్ట్ మాత్రం మారుతుందండి, షిప్పింగ్ ఛార్జెస్ అన్నీ కూడా. అరౌండ్ ఒక 7 శారీస్ వరకు షేర్ చేస్తున్నానండి. మీకు ఏదైనా శారీ నచ్చితే నాకు అది స్క్రీన్ షాట్ తీసి వాట్సాప్ చేయండి. ఇవన్నీ కూడా అండి 2 గ్రామ్ జరీ వీవింగ్తో వస్తుంది శారీ మొత్తం కూడా. పళ్ళు బ్లౌజ్ బార్డర్ వచ్చేసి బాడీకి కాంట్రాస్ట్ కలర్ వస్తుంది. మనకి బార్డర్లో వచ్చిన కలర్ తోటి మన బుటీస్లో కూడా మనం కలర్స్ చూడొచ్చు. చాలా మంచి స్టాక్ అండి, చాలా ఫాస్ట్ సెల్లింగ్. మీకు ఎవరికైనా నచ్చితే నాకు ఇమీడియట్గా మెసేజ్ చేయండి. ఫ్యూ పీసెస్ అవైలబుల్గా ఉన్నాయి. మా దగ్గర బ్లౌజ్ స్టిచ్చింగ్, కంప్యూటర్ ఎంబ్రాయిడరీ, పీకో ఫాల్ టాజల్స్ కూడా వేస్తామండి. ఎవరికైనా కావాలంటే పైన ఇచ్చిన వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. అలాగే ఓన్లీ కంచిపట్టు శారీసే కాదండి, అన్ని రకాల వెంకటగిరి, బనారస్, సాఫ్ట్ సిల్క్ శారీస్, టసర్ శారీస్, కాటన్ శారీస్ అన్నీ కూడా అవైలబుల్గా ఉన్నాయి. ఎవరికైనా కావాలి అంటే నేను కింద డిస్క్రిప్షన్లో గ్రూప్ లింక్స్ ఇస్తున్నాను. అక్కడ మీరు వచ్చి మీకు నచ్చిన స్టాక్ చూడొచ్చు. మీకు ఎవరికైనా రిక్వైర్మెంట్ ఉన్నా కూడా మెసేజ్ చేయొచ్చండి, పలానా శారీస్ కావాలి అని. అవైలబుల్గా ఉన్నవి నేను మీకు తప్పకుండా షేర్ చేస్తాను. ఇది వచ్చేసి ఎల్లో అండ్ రెడ్ కాంబినేషన్ అండి, మరూన్ కలర్ కాంబినేషన్. పళ్ళు మొత్తం కూడా గోల్డ్ జరీ వీవింగ్ వస్తుందండి. బ్లౌజ్ వచ్చేసి మనకి వీవింగ్లోనే గోల్డ్ అంతా కూడా వస్తుంది, విత్ బార్డర్ కలర్ వస్తుంది అనమాట. ఇది వచ్చేసి పర్పుల్ అండ్ ఎల్లో కాంబినేషన్, చాలా బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండి. మరి రేపటి వీడియోలో మళ్ళీ కలుద్దామండి. అంతవరకు బాయ్, థ్యాంక్ యూ.